ในทุกๆเดือนมันจะมีอยู่หนึ่งวัน เป็นวันที่เมื่อยแฮงๆทุกคน ทั้งเหนื่อยทั้งล้าเนาะจ้าทุกคนจ้า ส่วนมากก็จะถืกกับวันหยุด เพราะว่าเฮาคิดว่าให้มันตรงกับวันหยุดหั้นนะ นั่นก็คือมื้อที่เฮาสิย้ายยางแผ่น ยางพาราแผ่นรอบนี้ 1,100 พุ้นเด้ รอบที่แล้วนะแค่ 1,000 ก่อนที่เฮาสิย้าย เฮาก็สิเอาลงมาใส่กันแบบนี้แหละ มาเรียงกันไว้แบบนี้แหละทุกคน มันสิได้สะดวกสบายในการขนขึ้นรถ เอาลงมากองกันไว้ กองใหญ่ส่ำใดจนได้เอาไม้ค้ำไว้หั้นนะ เดี๋ยวเบิ่งจั่งซี้คือจั่งกองน้อยๆเนาะ แต่ว่าความเป็นจริงแล้วเกือบท่วมหัวพุ้นเด้ทุกคน ก็ยางตั้งเป็นพันเนาะจ้ะทุกคนจ้า ภายในโรงยางก็คือโล่งโปร่งเลยค่ะ บัดทีนี้เหตุผลที่เฮาต้องย้ายเดือนละเทื่อทุกคน ก็คือโรงยางอันนี้มันเป็นโรงยางรมควัน แต่ว่าเฮาบ่ค่อยจะมีฟืนเนาะทุกคน บ่ค่อยได้หาฟืน ก็จำเป็นต้องย้ายไปโรงยางตากแห้งเดือนละเทื่อ ทุกๆเดือนในมื้อนี้ก็สิวุ่นวายแหน่จักหน่อย เพราะว่าเป็นมื้อที่ต้องเฮ็ดหลายต่อแฮง ทั้งเอาออกจากไม้แขวนเนาะ พอไปฮอดโรงยางก็เก็บเข้าไม้แขวนไว้คือเก่า มันก็เลยสิเมื่อยสิล้าแหน่จักหน่อยแม่ทุกคน แต่ว่าในหนึ่งเดือนก็สิมีแค่หนึ่งวัน เฮาก็เลยจำเป็นเนาะทุกคน ก็ต้องเลือกแบบนี้ เพราะถ้าเฮาบ่เอาไป เฮาก็ต้องหาฟืนมาลมควัน มิฉะนั้นยางเฮาก็สิบ่แห้ง ในทุกๆวันหยุดเฮาก็สิบ่มีเวลาพักผ่อน ถ้าแม่นว่าเฮ็ดยางลมควันคือเก่าหั้นนะทุกคน ในทุกมื้อหยุดเฮาก็สิเอาเวลาไปหาฟืน เพราะว่าเฮาต้องดังสุมตลอดทุกคน สุมตลอดเบิดมื้อเบิดคืนหั้นนะ มันก็แบบว่ามันก็เปลืองฟืนแหน่จักหน่อย แล้วฟืนก็จนบ่จักสิไปตัดอยู่ไสแล้วทุกคน ถึงเลือกวิธีนี้ ในทุกๆหนึ่งเดือนก่อนที่เฮาสิขายยางประมาณหนึ่งอาทิตย์สองอาทิตย์ เฮาก็จะขนไปเนาะจ้ะ เพราะว่าอยู่พุ้นเป็นโรงยางตากแห้ง ก็คือใช้แดดทุกคน บ่ได้ใช้ฟืนแบบนี้ ยางรอบนี้ก็เต็มรถอาญะเลยค่ะทุกคนค่ะ เต็มจนว่าบ่มีบ่อนสินั่ง มัดให้มันดีๆเด้อจ้าคุณพ่อ ระยะทาง 15 กิโลพุ้นเด้ แล้วเฒ่าแก่กับเฒ่าแก่วัยรุ่นทุกคนขับรถไวๆ ยางพาราสิปลิวไปติดไผก็ขออภัยนำเด้อ รอบนี้ก็เต็มคันรถเลยแม่ 1,000 แผ่น เต็มจนว่าบ่มีบ่อนสินั่งเนาะจ้ะทุกคน ต้องไปนั่งทางหน้า ทางหนิงกับบักอ้ายก็คือขึ้นทางหน้าเลยค่ะ ทางหลังบ่มีบ่อนนั่ง แต่ว่าคุณพ่อเราไม่ฟังค่ะทุกคน จะขึ้นหลังอย่างเดียว ย้านแผ่นยางมันสิปลิวว่าซั่น เอ้า ขึ้นก็ขึ้น จับให้มันดีๆเด้อคุณพ่อค่ะ